MAD라고 하는데 한국말로는 그 구강내 장치라고 해요. 제가 가져왔거든요. 가져왔어요? 네, 실제 제가 사용하는 기구입니다. 마우스피스 같은 거 맞습니다. 같죠? 권투 선수들? 이렇게 마우스피스 틀리네, 틀리. 비슷하게. 맞아요. 네. 누가 보고는 틀니를 끼느냐고 깜짝 놀라야 되는 경우도 틀니를 갖고 왔어요. 약간 틀니 비스무리하게 생겼죠. 예. 관리도 비슷해요. 뽑고 나서 초음파 세척기를 세척해가지고 건조해서 보관하고요. 잘 때 그런다고요? 잘 해보세요. 한번 어떻게 하실까요? 낄 겁니다. 근데 이제 약간 좀 보기가 좀 그렇긴 한데요. 네. 모양이 뭐 중요해. 근데 원리를 일단은 그래, 원리가 원리가 뭔가 하면 이 아래 턱뼈가 작은 사람들은 이 목 쪽 공간도 좁기 때문에 코를 잘 골아요. 턱뼈를 앞으로 이렇게 빼기는. 이렇게 끌어내주는 장치입니다. 오. 이 장치가 효과가 있는지 없는지 본인한테 느끼는 간단한 실험 방법이 있는데요. 코 고시는 분들 이렇게 코 고는 흉내를 내보실 수 있잖아요. 네. 코를 고는 흉내를 내다가 이렇게 본인이 아래턱을 내밀어 보는 겁니다. 이렇게 내밀면 코가 잘 안 골아져요. 그런 분들은 이거 하면 좋다. 이 MAD라는 기구가 분명히 효과가 있는 분들이에요. 그런 경우는. 네, 제가 한번 설명해드릴게요. 네. 이게 위에 이에 끼고 아래에 끼고 자기 이에 맞춰서 맞추어야 돼요. 그리고 의료기구입니다. 의사의 처방이 있어야 만들 수 있어요. 이렇게 당겨주면서 이 걸쇠가 있죠. 걸려가지고 아래턱이 앞으로 뽑혀 나오게 하는 거예요. 오, 그러네. 그냥 한번 물어볼게요. 네. 요거는 가급적이면 짧게 해요. 네. 네. 이 기구 이름이 뭐라고요? MAD. MAD. 네. 발음이 잘 안 되네. 네. 이렇게 물고요. 아유, 밤에 잘 때마다 이러고 주무세요? 네. 자, 아이고. 그러면 아니 말도 안 주세요. 그러고 방금 계시죠? 물 마셔보세요. 네. 아니, 잘생긴 얼굴이 딱 보기 좋아지네. 좋네. 이런 상태로 잔다. 네. 이랑 들서. 네. 이랑 들서. 과연 구강내 장치가 수면에 어느 정도 도움을 줄까 검사를 해봤습니다. 수면 중 코골이의 정도와 수면의 깊이, 그리고 무호흡의 증상 등을 체크해보기로 했는데요. 실험 측정 장비를 부착하고 서서히 잠을 청해보는 황성호 씨. 과연 결과는 어떻게 나올까요? 적외선 카메라를 통해 수면 중 상태를 지켜봤습니다. 먼저 구강내 장치를 착용하지 않은 상태. 엄청난 코 고는 소리가 끊임없이 울려 퍼지더니 심지어 코를 골다 중간에 깨기도 합니다. 더욱이 40초 정도 숨을 쉬지 않는 상태가 이어졌는데요. 이런 수면 무호흡 증상은 뇌의 산소 공급이 차단돼 방치할 경우 매우 위험하다고 합니다. 숨을 못 쉬면 산소 공급이 떨어지기 때문에 낮에 졸리고 피곤하고 기억력, 집중력 떨어지는 인지 능력에 문제가 생기고요. 두 번째로는 산소 공급이 많이 떨어지고 긴장도가 높아짐으로 인해서 심혈관계 합병증 또는 성인병의 유발률이 많이 높아집니다. 이번에는 구강내 장치를 끼운 후에 이전과 똑같은 조건에서 수면 상태를 체크해봤습니다. 아까에 비해서 코 고는 소리가 잠잠해진 걸 알 수 있는데요. 수면 상태 역시 양호했습니다. 구강내 장치를 착용한 결과 호흡곤란 지수는 47.2%에서 11.7%로 줄고 수면 중 깨는 빈도와 깊은 잠에 드는 비율 등이 개선됐다는 것을 알 수 있었습니다. 깊은 잠이 없고 얕은 잠만 자면서 뇌파가 자주 깨서 굉장히 힘든 잠을 자고 있었습니다. 바이오가드를 착용하고 난 뒤에는 깊은 잠이 늘어나게 되고 그다음에 산소 공급이 정상으로 회복이 되면서 또 숨을 멈추는 것이 감소하면서 전체적으로 잠의 질이 좋아지고 전체적으로 건강한 잠을 자게 되었습니다.